ละศาสนา 2005 วัดก็มีแต่หลวงตา พ่อเป็นเจ้าได้เฝ้าอยู่ หายากผู้ยาสา พระหนุ่มๆ แน่นๆ ทั้งเณรน้อยบ่ค่อยมี ละคิดต่อพระบวชใหม่ บ่ได้จักเด้อกี่ มื้อกะฝึกออกลาศีล ฟ้าวนำการนำงาน ย้านแต่เงินบ่พอใช้ ละโยมผู้ไปกินทาน บ่เลื่อมใสหลวงตา เฒ่าก็พอมีอยู่บ้างแน่ ส่วนดวงตาแก่แก่ ส่วนเจ้าอาวาสแก่แก่ กะมัวจกตะสีกาเฒ่า มัวเหล้ากามารมณ์ สีกากอบแล่นเข้านั้น วัดใดกะฮ้อนเป็นไฟแม่นลามท่ง หลวงตานั้น หลวงตานี่ หลวงพี่พุ้น แล่นหัวจักหัวขวม ทั้งหายโตได้กะพ่องมี และตอนนี้เด้อพี่น้อง วัดใหญ่ๆ ก็คือกัน บ่ได้มีเจ้าอาวาสแล้วเด้อญาท่าน เพราะว่าแม่ใหญ่ก๊อบนี่ แล่นจกหั้นจกนี่จกนอดอกไปทั่ว หลวงพระเครียดจนเอาไฟฉายตีหัวตำ ตีหัวตำ ผิดกันแล้วกะพ่องมี และตอนนี้ศาสนาเฮานี้มันเป็นดอกไปทั่ว แล้วแต่เด้อ แล้วแต่มวลประชาชนที่เข้าวัดบ่ก็แล้วแต่เด้อ เอาเงินไปใส่ก็แล้วแต่เด้อ ไหว้พระพุทธรูปซื่อๆ ก็จั่งออกไปก็ได้ เนาะญาท่าน ได้บุญแม่นคือเก่า โอ้ย ลันนา มันแม่นหม่องลงมันบ่นี่ จับจับ